Hello， 大家好，欢迎收看国际大风吹，每礼拜在探讨一个有意思的国际话题。2020一整年来呢，全世界都笼罩在 COVID-19 2019冠状病毒病的阴影当中，苦苦等待那一支能够拯救世界的疫苗。如今呢，好消息终于来了，英国即将成为全球第一个大规模接种疫苗的国家。I know that the whole House will want to join me in welcoming the fantastic news that the MHRA has formally authorised the Pfizer vaccine for COVID-19. The vaccine will begin to be made available across the UK from next week. 那不只是英国，俄罗斯也宣称要从下礼拜开始启动一定规模的接种计划，而美国也加快脚步，最快呢有可能在12月之内就会批准疫苗紧急上市。听起来呢，我们似乎已经看到隧道尽头的曙光，快要摆脱疫情了。不过中间其实还有很多环节可能会出状况，例如谁可以先打，谁必须后打。疫苗的储存和运送会不会出问题？压短时程开发出来的疫苗真的有效吗？2019年底，中国武汉首先传出疫情，接下来的几个月，全球各国纷纷沦陷，而各大药厂呢也展开一场史无前例的疫苗开发大赛。那如今能够在2020年底在英国看到疫苗批准上市，可以说是医疗史上空前的里程碑。这段过程有多惊人呢？一般来说，疫苗要先进行临床前的动物试验，接着从个位数到好几千人的3阶段人体试验，通过监管机构的审核，批准上市之后才会开始大量生产，从头到尾大概要花上10年左右。但这一次呢，进度最快的几支肺炎疫苗，不但把研发过程缩短到1年内，而且在进入第2阶段临床试验的时候呢，就冒着有可能失败的风险，提前大量生产和签约销售。如此一来呢，只要监管机构一开绿灯让疫苗上市，马上就可以同步配送到医疗院所，用最快的速度展开接种。这场疫苗大赛全球共有78支疫苗参战，不过呢，到了11月，终于出现3支进度最快的领跑者：辉瑞 BNT、莫德纳，还有牛津 AZ。3家厂商都宣称呢，产品效力达到标准，先后向各国政府申请批准。那其中辉瑞 BNT 最先在英国冲线成功，美国的食品药物管理署 FDA 也表示呢，将在12月中公布辉瑞和莫德纳的审查结果，最快可以让疫苗在跨年之前上市。那麻烦的是呢，疫苗上市不代表美好的未来就在眼前，还有好几个环节有疑虑。首先呢，外界一定会担心制程压缩成这样，疫苗品质会不会有问题？毕竟各家药厂宣称的效力都是自家说法，没有经过科学期刊等等的第三方检验。再加上各国政府和大众都渴望赶紧让生活重回正轨，在这样的政治压力下，监管机构能不能做好最后把关者的角色？美国和英国的有关单位呢，都再三强调，审核过程中绝对没有放水。Been done using a process known as a rolling review. A rolling review can be used to complete the assessment of a promising medicine or a vaccine in a situation where time is of the essence, in the shortest time possible. But, and this is a very important point indeed, that doesn't mean that any corners have been cut.None at all. 然而，到伦敦街头一问，英国民众却不一定想打即将上市的疫苗。And I think they have a lot of experience with other coronavirus. COVID is not the only coronavirus, so there's a basis for where they started. It's not just come from the air, you know. So I'm pretty confident to take it. I just don't believe in it. I think there's so much going on. There's so much that we don't know about, and there hasn't been enough trials. There hasn't been enough time to even find out if these vaccines are safe. I don't believe that they will be safe for the people, and I think there's a bigger, higher agenda behind it. 在疫情肆虐的欧美各国，大众对疫苗的信任度直接影响到防疫的成败。考量到病毒传染力和疫苗效力，部分科学家估计，英美两国至少需要60%到70%的人口接种，才能有效减缓疫情散播。愿意接种的人越少，防疫进度就越慢。
除了大众对疫苗的信心，疫苗的储存、运送、施打程序也都可能会出问题。目前全球进度最快的几支疫苗当中呢，有2支的储存条件比较严格，莫德纳要-20度，辉瑞 BNT 则要-70度。为此啊，辉瑞 BNT 出货的时候会把疫苗装在手提箱大小、放了干冰的特殊储存箱内。但是呢，出了工厂，能不能在海陆空各种运输工具以及送到医疗院所之后的存放，整趟过程中都维持超低温，将会是极大的挑战。So imagine keeping the vaccine colder than Antarctic temperatures all through the last mile and through point of delivery. It's extremely challenging. 那假设疫苗的品质都没有问题，接种过程中还是有可能出现2道管理的难题。第一是接种的优先顺序，药厂产能有限，各国不可能一下就拿到充足的货源，势必要等好几个月，甚至要到2022年才能够全民接种。那谁可以先打针得到免疫力，谁又得忍耐好几个月，持续暴露在被传染的风险当中呢？世界卫生组织就建议，最重要的呢是先让第一线的医疗和照护人员赶快接种，以免医疗和长照系统垮掉。第二阶段呢，再轮到占人口大概20%的65岁以上老年人，以及本来就有慢性病等等的高健康风险族群。那第三阶段则是中老年等等其他的优先族群，到了最后才轮到比较年轻的一般大众。不过呢，要不要听 WHO 的建议，还是得看各国自己而定。而这个排序的合理与否，也可能会引起社会大众的质疑。第二，要如何追踪每一个人的接种进度呢？各国为了确保有足够的疫苗数量，基本上都是多管齐下，同时透过本国研发生产、向药厂采购，加上参与全球疫苗取得机制 COVAX 等等方式，尽量取得疫苗。那如此一来，市面上就会同时出现不同品牌的疫苗，但这些疫苗通常要先后打2剂才能获得完整的免疫力。因此呢，政府必须有一套系统追踪每个人在什么时候打了哪一家的疫苗，然后及时提醒大家在时间范围内回去打同一款疫苗的第2剂，才能够确保有效。有没有可能打错产品，或是忘了打第2针呢？都在考验政府的管理效能。So the perfect example is that you're going to have multiple products out there, different types of vaccines that are not interchangeable. And it's going to be on us to make sure that a person only receives the type of product that they need to receive. 那最后必须要补充的是啊，疫情来得太快，疫苗研发也很急。此刻学界对病毒本身，甚至对各种疫苗的效果都还没有完整的认知。除了前面提到各种环节可能会出问题之外，还有一个很大的问号，就是打了疫苗之后，是不是就不会再感染了呢？因为目前这些疫苗的试验只能证明，接种的人如果肺炎确诊，跟没有接种的人相比，症状会明显轻微很多，但实验并没有观察被感染的几率有没有降低。换句话说呢，疫苗的出现也不代表我们就马上会打败疫情，只能够且战且走。2021年什么时候能够让一切回归正常，现在还很难说。回大风吹，我们下回见。The first piece I think is going to be extremely frustrating for the general population. That how slow it's going to feel between people reading the headlines those days that there's great news on the vaccine front. I think it's going to be frustrating because there won't be enough for most people in the world, definitely in the first quarter, definitely in the second quarter, and most probably for the entire year. 最后还是要感谢所有付费支持我们的频道会员们，尤其是干爹干妈等级的会员：翁义顺、周宣厚、资令丽、九妹、应中豪、张宇安、吴振宇、炒饭小子、王俊哲、金爪机械、Jason Lin、魏川仁、K、明视科技有限公司、查克苏照相馆、Patty 蔡、苏阿万，谢谢你们，谢谢。